بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا وقدوتنا صلوات الله وسلامه عليه وعلى آله وأصحابه ومن والاه. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، السلام عليكم ورحمة الله وبركاته. އެތައް ދުވަހެއްގެ މެދުކެޑުމަކަށް ފަހުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިފަދަ ގޮތަކަށް އެއްތަނެއްގަ ތިބެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުގެ އެކި އެކި މަޢުލޫމާތު މުރާޖަޢާކޮށް، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުގެ ކަންކަމުގެ ނަޞޭޙަތް އެއްބަޔަކު އަނެއްބަޔަކަށް ލިބިގަތުމުގެ ހެޔޮ ތައުފީޤު ދެއްވި ކަމަށްޓަކާ ﷲ އަށް ޙަމްދުކޮށް، އަޅުމެން އެންމެން ވެސް އެ އިލާހަށް ޝުކުރު ކުރަން ޖެހޭ. އެހެނީ، ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް ހުރިހާ ނިޢުމަތެއް ޙަޤީޤަތުގަ ފަހިވެގެން ދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިންނަތުން، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން، އެ އިލާހުގެ ތައުފީޤުން. އެއީ ކިތަންމެ ކުޑަ ނިޢުމަތެއް ކަމުގަ ވީނަމަވެސް، އަދި ކިތަންމެ ބޮޑު ނިޢުމަތެއް ކަމުގަ ވީނަމަވެސް. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން މިއަދު މި ވަގުތުކޮޅުގަ ވާހަކަ ދައްކާލަން ގަސްތުކުރާ މައުޟޫޢަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު ހިތަށް އައި ވާހަކައެއް ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލާނަން މައުޟޫޢާ ގުޅޭ ގޮތުން. އެއްދުވަހެއްގަ އަޅުގަނޑު މި ޢަރަބި ދަރުސެއް އަޑުއަހަމުން ދަނިކޮށް، ޝޭޚަކާ މި ސުވާލު މި ކުރައްވަނީ، ބޭފުޅަކު ސުވާލު މި ކުރައްވަނީ، އެ ޝޭޚެ ތިމަންނަޔަށް މި ހުއްދަވާނެތޯ ތިމަންނަގެ މި ޒަކާތު މުދަލުން، ތިމަންނަގެ މުދަލުން ޒަކާތް ނެރޭ އިރުގަ ތިމަންނަގެ ބައްޕަޔަށް އެ ޒަކާތް ދިނުން ހުއްދަވެގެން ވޭ ހެއްޔޭ؟ ޝޭޚް، ފުރަތަމަވެސް ޝޭޚަށް ކިޔުނީ އަސްތަޣްފިރުﷲ. އަސްތަޣްފިރުﷲ އެގޮތަށް ކިޔުނީ އިނގޭތޯ ހަމަ އެއީ ބޭއިޚްތިޔާރުގަ މި ޝޭޚަށް ދެންނެވުނު ޢިބާރާތެއް އަސްތަޣްފިރުﷲ، ﷲ އަށް ފާފަ ފުއްސެވުމުގެ ދުޢާ ކުރަމޭ. އަޅުގަނޑުމެން ހަމަ ހަގީގަތުގަ ވެސް ހަމަ ބޮޑު ކަމެއް އަޅުގަނޑުމެންނަށް ދިމާވީމަ ނުވަތަ ވާހަކައެއް އަޑުއިވުނީމަ އަޅުގަނޑުމެންނަށް ބޭއިޚްތިޔާރުގަ އަސްތަޣްފިރުﷲ ވައަތޫބު އިލައިހި މިކަހަލަ ޢިބާރާތެއް ބޭނުން ކުރެވޭ. ޝޭޚަށް ވެސް ބޮޑަށް ލަފާ ކުރެވުނީ އެ ކަމުގެ ހުރި ބޮޑުކަމުން އަސްތަޣްފިރުﷲ ކިޔުނީ ކަމަށް. އެއަށްފަހު ޝޭޚް ތަފްސީލު ކޮށްދެއްވަނީ ކޮންމެހެން މި އެ ސުވާލު ގޯހީކީ ނޫން އިނގޭތޯ. ސުވާލު ގޯހީކީ ނޫން. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެންގެ މުޖުތަމަޢުތައް ގޮސްފަ ހުރި މިންވަރު އެ ސުވާލުން ދޭހަވެގެން ދާތީ އިނގޭތޯ. ރަޙިމުގެ ގުޅުން ނުވަތަ މި އެއްބަނޑު އެއްބަފާކަމުގެ ގުޅުން، ގާތްތިމާކަމުގެ ގުޅުމަކީ ކޮބާކަމެއް މިއަދުގެ ޒަމާނުގެ މީހުން ނުދަންނަ ކަން، އޭގެ މައްޗަށް ލާޒިމުވާ ކަންތައްތަކަކީ ކޮބާކަން މީހުންނަށް ނުދަންނަ ކަން މި ސުވާލުން އޮޅުންފިލާގެން އެބަދޭ. ސަބަބަކީ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ތިބޭފުޅުން ނިކަން ބައްލަވާ، މިސާލަކަށް މީހެއްގެ މުދަލުގަ ޒަކާތް ހައްގުވާ މިންވަރަށް އޭނަގެ އަތުގަ ތަނަވަސްކަން ހުންނަ ހިނދުގަ، އޭނަގެ ބައްޕަޔަކީ ޒަކާތް ދެވޭ މީހަކަށް، ޒަކާތުގެ ހައްގުވެރިޔަކަށް ވާ ދަރަޖައަށް އޭނަގެ ބައްޕަގެ ހާލަތު ގޮސްފަ ހުރުމަކީ އެއީ ކިހާ ނުރައްކާތެރި ކަމެއްތޯ؟ ތިބުން ތަޞައްވުރު ކުރެވިއްޖެތޯ ތިބޭފުޅުން އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ؟ މީހެއްގެ މުދަލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަނަވަސްކަން ލައްވާ، އޭނަޔަކީ މުދާވެރި ތަނަވަސްކަމުގެ އަހުލުވެރިއެއްކަމުގަ ލައްވާފަވާ ހިނދުގަ އޭނަގެ ބައްޕަ ނިކަމެތި ހާލުގަ އުޅުމަށް އޭނަ ފުރުޞަތު ދިނުން ނުވަތަ އެކަމަށް އޭނަ ރުހިގެން ހުރުން ނުވަތަ އޭނަ ބައްޕަޔަށް ހޭދަ ނުކޮށް، ބައްޕަޔަށް އޭނަގެ އަތުން މުދާ ނުދީ އޭނަ ހުންނަ ހުރުމަކީ ކިހާ ބޮޑު ގޯހެއްތޯ؟ އެވަގުތު އޭނާ މި ސުވާލު ކުރަނީ، އޭނަގެ މި ޒަކާތު މުދަލު، މާނަ މުދަލުގެ އޭނަ ނެރެން ޖެހޭ ޒަކާތުގެ ފައިސާ ބައްޕަޔަށް ދެވޭނެތޯ ސުވާލެއް ކުރަނީ. އިނގޭތޯ؟ މީ އަޅުގަނޑުމެންގެ ތެރޭ މިއަދު ހަގީގަތުގަ ރަޙިމުގެ ގުޅުމާ ގާތްތިމާކަމުގެ ގުޅުމުގެ އެ މާނަ ގޮސްފަ އޮތް މިންވަރު. މާނަޔަކީ، ތިމާގެ މުދަލުގަ ކިތަންމެ ވަރަކަށް މި މުދާ ތިމާގެ އިތުރުވެފަ ހުރި ކަމުގަ ވީ ނަމަވެސް، ތިމާގެ ބައްޕަ ނިކަމެތި ހާލުގަ އުޅޭ ހިނދުގަ ވެސް، އޭނަގެ ބައްޕަޔަށް ތިމާ ބަލާ، ބައްޕަ ޚަރަދުކޮށް މިފަދަ ކަންތައްތަކަކީ ތިމާ ކުރަންޖެހޭ ކަންތައްތަކެއް ނޫން ކަމުގަ އެ އިޙްސާސް އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތުން، އެކަހަލަ އޮއެވަރެއް އޮތުން، އެއީ ހަގީގަތުގަ ޝޭޚް އަސްތަޣްފިރުﷲ މިކީ ސަބަބަކީ. ލޮބުވެތި އަޚުން، އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެބަ އެނގެންޖެހޭ މި ޒަމާނުގަ ޚާއްޞަކޮށް މިގޮތަށް ކަންތައްތައް ދާތީ ކޮބާކަން ރަޙިމްގެ ގުޅުމަކީ. ކިހިނެއްކަން ރަޙިމްގެ ގުޅުން ދަމަހައްޓަން ޖެހޭނީ؟ ކޮބާތޯ ރަޙިމްގެ ގުޅުން މިއަދު މިހާ ބޮޑަށް ނިކަމެތިވެގެން މިދާ ސަބަބަކީ؟ ކޮބާތޯ ރަޙިމްގެ ގުޅުން އަޅުގަނޑުމެން އިތުރުކުރުމަށްޓަކާ ނުވަތަ ހަރުދަނާ ކުރުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކަކީ؟ މި ހުރިހާ ވާހަކައެއް ހަގީގަތުގަ މިއަދުގެ މި ކުޑަކުޑަ ވަގުތުކޮޅުގަ ނުދެއްކިދާނެ. އެހެން ނަމަވެސް މިކަންކަމަކީ މީ އަޅުގަނޑުމެން އެންމެން ވެސް ބަލަން ޖެހޭ ކަންތައްތައް. ސަބަބަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ގުޅުންތަކެއް ދެމެހެއްޓުމަށް އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފައިވާ ގުޅުންތަކުގެ ތެރޭގަ ހިމެނޭ ގުޅުމެއް އެއީ ރަޙިމްގެ ގުޅުން. ރަޙިމްގެ ގުޅުން ކަނޑާލާ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާގެ ޢަޛާބު، އެ އިލާހުގެ ޢަޛާބު ޙައްޤުވެގެންވާ މީހެއްގެ ގޮތުގަ، މީހުންގެ ގޮތުގަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައިވާ ބައެއް ރަޙިމްގެ ގުޅުން ކަނޑާލާ ބައެކޭ. އެހެންވީމަ، އަޅުގަނޑުމެން މިކަންކަން ރަނގަޅަށް ދަންނަން ޖެހޭ. އެއްދުވަހެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އަޢުރާބީއަކު އައިސް މި ސުވާލު ކުރަނީ، يا رسول الله صلى الله عليه وسلم، އޭ ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމޭ، ތިމަންނަ ސުވަރުގެޔާ ކައިރިކޮށްދޭ، އަދި ނަރަކަޔާ ދުރުކޮށްދޭނެ ކަމެއް ތިމަންނަޔަށް ބުނެދެއްވަ ބައްލަވާށޭ. ސުވަރުގެޔާ ކައިރިކޮށްދޭނެ، އަދި ނަރަކަޔާ ދުރުކޮށްދޭނެ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، تعبدوا الله ولا تشركوا به شيئا. އެންމެ ފުރަތަމަ ކަމަކަށް، ﷲ އަށް، ހަމައެކަނި ﷲ އަށް އަޅުކަންކޮށް، ޝިރުކުން އެއްކިބާވާށޭ. އެންމެ ފުރަތަމަ ކަމަކަށް. އެއަށްފަހުގަ ވަޙީ ޙަދީޘް ކުރައްވަނީ، وتقيموا الصلاة. ނަމާދު ޤާއިމް ކުރާށޭ. ތިންވަނަ ކަމަކަށް ބަޔާން ކުރައްވަނީ، وتصلوا الأرحام. وتصلوا الأرحام. އަދި ރަޙިމްގެ ގުޅުން ދަމަހައްޓާށޭ. ތިންވަނަ ކަމަކަށް ބަޔާން ކުރައްވަނީ، ރަޙިމްގެ ގުޅުން ދަމަހައްޓާށޭ. އޭރުން ސުވަރުގެއާ ތިބާ ކައިރިވެ، އަދި ނަރަކަޔާ ތިބާ ދުރުކޮށްލަދޭނެ. އެހެން ބައްލަވާ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން މި ޙަދީޘް ބަސްފުޅަށް ވިސްނާލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެނގެން މިދަނީ ނަމާދަށް ފަހުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން މި ކުރައްވަނީ، وتصلوا الأرحام، ރަޙިމްގެ ގުޅުން ދަމަހައްޓާށޭ. ރަޙިމްގެ ގުޅުން ދަމަހައްޓާށޭ، އޭރުން ސުވަރުގެޔާ ކައިރިކޮށްދޭނެ. އެހެން ޙަދީޘް ބަސްފުޅެއްގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، أفشوا السلام، ސަލާމް ފަތުރާށޭ. وتطعموا الطعام، އަދި މީސް މީހުންނަށް، ބޭނުންވެފައިވާ މީހުންނަށް، ޙާޖަތްޖެހިފައިވާ މީހުންނަށް، ބަނޑުހައިވެފައިވާ މީހުންނަށް ކާންދޭށޭ. وتطعموا الطعام وتصلوا الأرحام، އަދި ރަޙިމްގެ ގުޅުން ދަމަހައްޓާށޭ. وصلوا بالليل والناس نيام، އަދި ތިޔަބައިމީހުން މީސްތަކުން ނިދާފަ ތިބޭ ވަގުތުގަ، މީސްތަކުންނަށް ކާންދޭ، މީސްތަކުން ނިދާފަ ތިބޭ ވަގުތުގަ ނަމާދު ކުރާށޭ. وصلوا بالليل والناس نيام تدخلوا الجنة بسلام، ސަލާމަތްކަމާއެކީގަ ތިޔަބައިމީހުން ވަންނާނެ ސުވަރުގެތަކަށް. أفشوا السلام وأطعموا الطعام وصلوا الأرحام وصلوا بالليل والناس نيام. މި ހަތަރު ކަންތައްތައް. އެންމެ ފުރަތަމަ ކަމަކީ ކޮބާތޯ؟ أفشوا السلام. މީސްތަކުންނަށް ދޭތެރޭގަ އެއްބަޔަކު އަނެއްބަޔަކާ ބައްދަލުވާ ހިނދުގަ ސަލާމް ފަތުރާ ހަދާށޭ. وأطعموا الطعام، އަދި މީސްމީހުންނަށް ކާންދީ ހަދާށޭ. އަޅުމެންނަށް ފެނޭ ދެއްތޯ ބައެއް ބޭފުޅުން އެމީހުންގެ އާދައެއް، މިސާލަކަށް މީހަކު ގޮވާން ގޮސް ކޮފީއަކަށް ގޮސް އޭނައަށް ކޮފީ ދިނުން، ކާން ދިނުން. އެ ޚާއްޞަކޮށް އެމީހަކީ އެކަމަށް ބޭނުން ޖެހިފަ، މާނަޔަކީ ބަނޑުހައިވެގަނެފަ ހުރި މީހެއް ކަމުގަ ވާ ނަމަ، އެމީހާއަށް އެގޮތަށް ކާންދީ، އެމީހާއަށް ކޮފީއެއް ދީ، މިފަދަ ކަންތައްތައް ކުރުމަކީ ހަގީގަތުގަ އެއީ ހަމަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ މިވާ މަތިވެރިކަން ލިބިގެން ދާނެ ކަމެއް. ހަމަ وأطعموا الطعام وصلوا الأرحام، އަދި ރަޙިމްގެ ގުޅުން ދަމަހައްޓާށޭ. وصلوا بالليل والناس نيام، އަދި މީސްތަކުން ނިދާފަ ތިބޭ ހިނދުގަ ނަމާދު ކުރާށޭ. މާނަޔަކީ ދަމު ނަމާދު ކުރާށޭ. تدخلوا الجنة بسلام، ތިޔަބައިމީހުން ސަލާމަތްކަމާ އެކީގަ، އަމާންކަމާ އެކީގަ ތިޔަބައިމީހުންނަށް ސުވަރުގެ ވަދެވޭނެ. އެހެން މި ޙަދީޘްގެ ވެސް މަދު ކަންތައްތަކެއް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަ ވާ ހިނދުގަ އޭގެ ތެރޭގަ މި ވަނީ ރަޙިމްގެ ގުޅުމުގެ ވާހަކަ ބަޔާން ކުރައްވާފަ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން ބައްލަވާ، އަޅުގަނޑުމެންނަށް ކިހާ މުހިއްމު ކަމެއްކަން އެބަ ފާހަގަ ކުރެވޭތޯ؟ ސުވަރުގެއާ ވަރަށް ބޮޑަށް ގުޅިފައިވާ ކަމެއްކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ރަޙިމްގެ ގުޅުން ދެމެހެއްޓުމަކީ. ހަމައެފަދައިން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ބައެއް ޞަޙާބީންނަށް ވަޞިއްޔަތް ކުރައްވާފައިވާ ކަމެއް. ރަޙިމްގެ ގުޅުން ދެމެހެއްޓުން. އެހެންވެ ބައެއް ޞަޙާބީން ވިދާޅުވެފަ ވަނީ، أوصاني خليلي، ތިމަން ކަލޭގެފާނުގެ ޚަލީލް، ލޯބިވެރިޔާ، ތިމަން ކަލޭގެފާނުގެ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ތިމަން ކަލޭގެފާނަށް ވަޞިއްޔަތް ކުރައްވާފަވޭ ރަޙިމްގެ ގުޅުން ދެމެހެއްޓުމަށް. ބައްލަވާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަށް ރިސާލަތު، ރަސޫލުކަން ޙަވާލު ކުރެއްވުމާ އެކީގަ އެކަލޭގެފާނު އެންމެ ފުރަތަމަ ގޮވާލެއްވި ކަންތައްތަކުގެ ތެރޭގަ ވެސް ހިމެނޭ ރަޙިމްގެ ގުޅުން ދަމަހައްޓުން. އެހެންވެ، ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ހިރަގުލް، އަބޫ ސުފްޔާން ރަޟިޔަﷲ ޢަންހު އޭރު އިސްލާމް ވަޑައިގަތުމުގެ ކުރިން އެކަލޭގެފާނާ ސުވާލު މި ކުރައްވަނީ، އެ ވަފްދު އެކަލޭގެފާނު ގެންނަވާ ސުވާލު މި ކުރައްވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކޮންކޮން ކަންކަންތައްތަކަކަށް ހެއްޔޭ ގޮވާލައްވަނީ؟ އެކަލޭގެފާނު ދަންނަވަނީ ކީކޭތޯ؟ އެކަލޭގެފާނު ގޮވާލައްވަނީ ކާބަފައިން ކުރަމުން ދިޔަ ނުރަގަޅު ކަންތައްތައް ދޫކޮށްލުމަށާ، އަދި ގާތްތިމާގެކަމުގެ ގުޅުން ދެމެހެއްޓުމަށޭ. އެންމެ ފުރަތަމަ އެކަލޭގެފާނު ގޮވާލެއްވި ކަންތައްތަކުގެ ތެރޭގަ، ﷲ އަށް ހަމައެކަނި އަޅުކަންކޮށް، ޝިރުކުގެ އެންމެހާ ކަންތައްތަކުން ދުރުވުމަށް އަމުރު ކުރެއްވުމާ ވިދިގެން ދެން އެކަލޭގެފާނު ގޮވާލެއްވި ކަންތައްތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ ރަޙިމްގެ ގުޅުން ދެމެހެއްޓުން. އެހެންވީމަ އިސްލާމް ދީނުގެ ޚާއްޞަ ކަމެއް ހަގީގަތުގަ ރަޙިމްގެ ގުޅުން ދެމެހެއްޓުމަކީ. އެ މި ދީނުގެ ޚާއްޞިއްޔަތުގެ ތެރޭގަ ހިމެނޭ ކަންކަން. އެހެންވީމަ ނޫންތޯ، ޖާހިލިއްޔަ ޒަމާނުގެ ކަންކަމަށް އެހާ ބޮޑަށް ފަރުވާލެއް ނުބަހައްޓާ. އެހެންނަމަވެސް އިސްލާމް ދީން އައުމަށްފަހުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވާ، އަދި ކީރިތި ޤުރުއާނުގަ ވެސް އެކަމަށް އާޔަތްތައް ބާވާލައްވާފަވޭ. ޢިލްމުވެރިން ވިދާޅުވަނީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިން ކަމެއް ވިދިވިދިގެން ބަޔާން ކުރައްވާފަ އެބަވޭ. ތިން ކަމެއް ވިދިވިދިގެން ބަޔާން ކުރައްވާފަ އެބަވޭ. އޭގެ ތެރޭ އެއްކަމަކީ، وأقيموا الصلاة وآتوا الزكاة. وأقيموا الصلاة وآتوا الزكاة. ވަރަށް ގިނައިން ތިބޭފުޅުން ޤުރުއާން ކިޔަވަމުން ދާ ހިނދުގަ އަޑު އިވޭނެ، ނުވަތަ ފެންނާނެ، وأقيموا الصلاة وآتوا الزكاة. ނަމާދު ޤާއިމް ކުރާށޭ އަދި ޒަކާތް ދޭށޭ. އެހެންވީމަ މި ވަރަށް އެކުއެކީގަ އަންނަ ދެ ލަފްޒު، ދެ ޢިބާރާ. ހަމަ އެގޮތަށް، واعبدوا الله ولا تشركوا به شيئا. واعبدوا الله ولا تشركوا به شيئا. ﷲ އަށް ހަމައެކަނި އަޅުކަންކޮށް، އެ އިލާހަށް ޝިރުކު ކުރުމުން ދުރުވެގަންނާށޭ. ހަމަ އެގޮތަށް، أن اشكر لي ولوالديك. ތިމަން އިލާހަށް ޝުކުރުވެރިވެ، މާނަޔަކީ ﷲ ގެ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވެ، ولوالديك، މައިންބަފައިންނަށްވެސް ޝުކުރުވެރިވުމަށް. ރަޙިމްގެ ގުޅުމުގެ ވާހަކަ. ރަޙިމުގެ ގުޅުމުގެ އެންމެ އިސް ދަރަޖަޔަކީ ލޮބުވެތި އަޚުންނާ އުޚްތުން މައިންބަފައިންނާ އަދާކުރަން ޖެހޭ ޙައްޤުތައް، މައިންބަފައިންނާ އޮންނަ ގުޅުން ހަރުދަނާ ކުރުން. އެހެންވެ ލޮބުވެތި އަޚުން، ކީރިތި ޤުރުއާނަށް ބަލާއިރުގަ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ރަޙިމްގެ ގުޅުމަށް ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާފަވާތަން، ރަޙިމްގެ ގުޅުން ދެމެހެއްޓުމަށް. އާދެ، ކިހިނެއްތޯ އަޅުގަނޑުމެން ރަޙިމް ގުޅުން ދަމަހައްޓާނީ؟ ހަމަ ވަރަށް ކުރުކުރު ގޮތަކަށް އަޅުގަނޑު ބަލާލާނަން. ކޮބާތޯ ރަޙިމް ގުޅުން މި ދާ ހިސާބަކީ؟ ރަޙިމް ގުޅުމަކީ އެއީ މައިންބަފައިންނާ، ތިމާގެ އެއްބަނޑު އެއްބަފާ މީހުންނާ، ބޮޑުބޭބެ ބޮޑުދައިތައިންނާ، މިހާ ހިސާބުން ގޮސް ހަމަ ލޭގެ ގުޅުން އޮންނަ މިންވަރު. އިނގޭތޯ؟ އެހެންނަމަވެސް، މީގެ ތެރެއިން އެންމެ އިސް ބަޔަކީ ކޮބާތޯ؟ މައިންބަފައިންނާ، ތިމާގެ އެއްބަނޑު އެއްބަފާ މީހުންނާ، ބޮޑުބޭބެއިންނާ، ބޮޑުދައިތައިންނާ، މި ހިސާބު މާމައިންނާ ކާފައިން. މި ހިސާބު އަޅުގަނޑުމެން ޖެހޭ ހަގީގަތުގަ މި ގުޅުންތައް ދަމަހައްޓަން. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަވޭ، ތިޔަބައިމީހުން ނަސަބު ދަސްކުރާށޭ. ތިޔަބައިމީހުން ނަސަބު ދަސްކުރާށޭ. އެ ނަސަބުގެ ސަބަބުން ތިޔަބައިމީހުންނަށް ރަޙިމްގެ ގުޅުން ދެމެހެއްޓުމަށް ބާރު އަޅާ. މާނަޔަކީ، ކޮބާތޯ ތިމަންނަގެ ބޮޑުބޭބެޔަކީ، ބޮޑުދައިތަޔަކީ، ކާފަޔަކީ، މުނިކާފަޔަކީ؟ މިއަދު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އެ ހިސާބުވެސް ނޭނގެ. ބައެއް ކުދިންނަށް މި ޒަމާނުގެ އުފަންވާ ބައެއް ކުދިންނަށް އަޅުގަނޑަށް ހީވަނީ މުނިކާފަޔަކީ ކޮބާކަން ފަހަރެއްގަ ހަމަ ބައެއް ފަހަރު އެބަހުރި ބައްދަލުވެފަ ވެސް އިނގޭތޯ. އޭނަގެ މުނިކާފަޔަކީ، އޭނަގެ މުނިމާމަޔަކީ ކާކުކަން ވެސް ނޭނގެ. އޭނަގެ ބޮޑުބޭބެއިންނަކީ، އޭނަގެ ބޮޑުދައިތައިންނަކީ ކޮބާކަން ވެސް ނޭނގެ ކުދިން މިއަދު އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އެބަތިބި. އެހެންނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދުގަ އައިސްފަ މިވަނީ، ތިމާގެ ބޮޑުބޭބެއިންނަކީ، ތިމާގެ ބޮޑުދައިތައިންނަކީ، ތިމާގެ މާމަޔާ، ކާފަޔާ، މުނިމާމަޔާ، މުނިކާފަޔާ މި ކޮން ބައެއްކަން ތިމާން އެނގޭ މިންވަރަށް ނަސަބު ދަސްކުރާށޭ. އިނގޭތޯ؟ އެހެންކަމަކު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެއާ ޚިލާފަށް މީސްތަކުންގެ ޢަމަލުތައް ދާތަން. ކޮންމެއަކަސް ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ކިހިނެއްތޯ ރަޙިމުގެ ގުޅުން ދަމަހައްޓާނީ؟ ރަޙިމުގެ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ އެންމެ މުހިއްމު އެއް ކަމަކީ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ހެޔޮކަމުގަ، ހެޔޮކަންކަމުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް ޢާއިލާ ތެރޭގަ ވާގިވެރިވުން. ހެޔޮކަންކަމުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް ޢާއިލާގެ ތެރޭގަ ވާގިވެރިވުން. މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަގީގަތުގަ ނުބައި ކަންތައްތަކުގެ ތެރެއިން ނުވަތަ ﷲ ނަހީ ކުރައްވާފައިވާ ކޮންމެސް ކަމެއްގެ ތެރޭގަ އެއްބައި ރަޙިމުގެ ގުޅުން ދަމަހެއްޓުމަށް މަސައްކަތްކުރަން މީހުން އުޅޭތަން. މިސާލަކަށް، ނަހީ ކުރައްވާފައިވާ ދުވަހެއް ފާހަގަކުރުމުގެ ގޮތުން، މިސާލަކަށް ބަލާކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް މިހާރު މި ފެންނަނީ ޣައިރު މުސްލިމުންގެ ދުވަސްތަކެއް މި އަންނަނީ، އެބައިމީހުން ފާހަގަކުރާ ދުވަސްތަކެއް. މިސާލަކަށް ރަޙިމުގެ ގުޅުމުގެ މި ގާއިމް ކުރުމުގެ ނަމުގަ ކްރިސްމަސް ދުވަސް ފަދަ ދުވަސްތައް ފާހަގަކުރުމަށް، އެކަހަލަ ދުވަސްތައް ފާހަގަކުރުމަށް ފަހަރެއްގަ އެއްބަޔަކު އަނެއްބަޔަކަށް އަތުވެދާނެ. އޭގެ ސަބަބުން ﷲ ނަހީ ކުރައްވާފައިވާ ކަމެއް ކުރަން އެންމެން އެއްވެގެން ރަޙިމުގެ ގުޅުން މި އެ ހަރުދަނާ ކުރުމަށޭ، ނުވަތަ އެއްބަޔަކު އަނެއްބަޔަކަށް އޮންނަ ލޯބި އިތުރު ކުރުމަށޭ، މިފަދަ ގޮތަކަށް އެކަންކަން ކުރަން އުޅުނު ކަމުގަ ވީނަމަވެސް، ﷲ ނަހީ ކުރައްވާފައިވާ ކަމެއްގެ މައްޗަށް، އޭގެ މައްޗަށް ރަގަޅުވެ ނާންނާނެ. އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ވެގެން އުފެދިގެން އަންނާނެ އަނެއްކާވެސް ދެބައިވުން، މީހުންގެ ތެރޭގަ ނަފްރަތު ވެގެން ދިޔުން، އެކްސްޓެންޑެޑް ފެމިލީ އޭ މި ކިޔާ ޢާއިލާގެ ތެރޭގަވެސް. އެހެންވީމަ އަޅުގަނޑުމެން އަބަދުވެސް ބަލަންވާނީ ހެޔޮކަމުގެ މަތީގަ ރަޙިމުގެ ގުޅުން ދެމެހެއްޓުމަށް. ހެޔޮކަމުގެ މަތީގަ ރަޙިމުގެ ގުޅުން ދެމެހެއްޓުމަށް. މާނަޔަކީ އަބަދުވެސް ﷲ ސުބްޙާނަހު ވަތަޢާލާއަށް ތަޤްވާވެރިވުން އެއީ ކުރާ ކޮންމެ ކަމެއްގަ، ރަޙިމުގެ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ ކުރާ ކޮންމެ ކަމެއްގަ ﷲ އަށް ތަޤްވާވެރިވުން އޭގަ ހިމަނައިގެން އެކަން ކުރިއަށް ގެންދިޔުން. ކީއްތޯ ވާނީ އަޅުގަނޑުމެން މިސާލަކަށް ހަމަ އަހަރެއްގަ މި ކޮންމެސް ދުވަހެއްގަ، ހުކުރު ދުވަހެއް ވިޔަސް، ހޮނިހިރު ދުވަހެއް ވިޔަސް، ކޮންމެ ދުވަހަކު ވިޔަސް މައްސަލައެއް ނެތް. އިނގޭތޯ؟ ޢާއިލާގެ އެންމެން އެކުވެގެން، މިހާރުވެސް ބައެއް ފަހަރަށް ހަމަ ބައެއް ބޭފުޅުން ކަންތައްތައް ކުރާ ގޮތަށް ކެއުމަކަށް އެއްވެގެން ހަމަ އެންމެން އެކީގަ ކެއުމަށް އިންސާފު ކުރުން. އެހެންނަމަވެސް، މިކަންތައްތައް މި ވަނީ ޣައިރު މުސްލިމުންގެ މުނާސަބަތުތަކާ ދިމާކޮށް. އޭގެ ސަބަބުން އިތުރު ގޯސްތަކެއް މި ނުކުންނަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން ބަލަންވީ ﷲ ގެ ރުހިވޮޑިގަތުން ލިބޭ ފަދަ ގޮތަކަށް އަޅުގަނޑުމެންގެ އިޖުތިމާޢުތައް ވެސް ބާއްވަން. ހަމަ އެއާއެކީގަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ރަޙިމުގެ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ އެންމެ މުހިއްމު އެއްކަމަކީ އެބައިމީހުންގެ ޙާލު އަޙްވާލު ބެލުން. އެބައިމީހުންގެ ޙާލު އަޙްވާލު ބެލުން. އަދި ހަމަ އެފަދައިން އެބައިމީހުންނަށް ޒިޔާރަތްކުރުން. ޒިޔާރަތްކުރުމުގަ ވެސް ގާތްތިމާކަމުގެ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ ލޮބުވެތި އަޚުން، ޒިޔާރަތްކުރުމުގަ ވެސް ވިސްނަންޖެހޭ އެންމެ މުހިއްމު އެއްކަމަކީ، ޒިޔާރަތްވެސް އެއީ އަނެކާޔަށް އުނދަގުލެއްވާ މިންވަރަށް ޒިޔާރަތް ނުކުރުން. މި ފަހަރެއްގަ ތިމާގެ ގާތް މީހަކު އޭނަ ނުކެރިދާނެ ބުނަން. ތިމަންނެން އެހާ މި ފަސޭހައެއް ނޫނޭ، މި މިސާލަކަށް ކޮންމެ ދުވަހަކު އެއްފަހަރު ޒިޔާރަތްކުރުން. ފަހަރެއްގަ އޭނަ ފަސޭހަ ނުވެދާނެ ބުނަން. އޭނަ ނުކެރިދާނެ. އެހެންނަމަވެސް، ޒިޔާރަތްކުރުމުގަ ވެސް ވަކި މިންގަނޑެއް ގެންގުޅުން. މިސާލަކަށް ހަފްތާއަކު އެއްދުވަހު ޒިޔާރަތްކުރުން. ނުވަތަ މިސާލަކަށް މި މަހަކު ތިން ހަތަރު ފަހަރު ޒިޔާރަތްކުރުން، ދެ ފަހަރު ޒިޔާރަތްކުރުން. އޭނަގެ ޙާލު ނުވަތަ އޭނަގެ އެ ވިސްނުމަށް ބަލާފަ އޭނަ އުނދަގޫ ނުވާ ފަދަ ވަގުތެއްގަ ޒިޔާރަތްކުރުން. މީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް ރަޙިމުގެ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ. ހަމަ އެފަދައިން ރަޙިމުގެ ގުޅުން ދަމަހައްޓާ ކަމުގަ ވާ ނަމަ، ތިމާ އެބައިމީހުންނަށް ކުރާ ޒިޔާރަތުގަ އެއީ އެހެން މީހުންގެ ވާހަކަ ދައްކަން ކުރާ ޒިޔާރަތެއް ކަމުގަ ހަދާގެން ނުވާނެ. މިސާލަކަށް، ބޮޑުބޭބެއަށް ކުރާ ޒިޔާރަތެއްގަ ގޮސް، އެހެން ބޮޑުބޭބެއެއްގެ ވާހަކަ ބޮޑުބޭބެ ކައިރީ ގޮސް ދެއްކުމަކީ އެއީ ރަޙިމުގެ ގުޅުން ހަރުދަނާވެގެން ދިއުމަށްވުރެ ބޮޑަށް ރަޙިމު ގުޅުން ނެތިގެން ދާނެ ކަމެއް. ރަޙިމު ގުޅުމުގަ އެ ހީނަރުކަން އަންނާނެ ކަންތައްތައް. އެހެން އަބަދުވެސް ﷲ އަށް ތަޤްވާވެރިވުން އޭގަ ހިމަނައިގެން ރަޙިމުގެ ގުޅުން އިތުރު ކުރުމަށް، ހަރުދަނާ ކުރުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ. އަދި މިއާ އެކީގަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ރަޙިމުގެ ގުޅުން ހަރުދަނާ ކުރުމަށްޓަކާ އެންމެ ބޮޑަށް ވިސްނަން ޖެހޭ އެއްކަމަކީ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހު ވަތަޢާލާއަށް ތަޤްވާވެރިވުމަށް އެކަކު އަނެކަކަށް ވަޞިއްޔަތްކޮށް ނަޞޭޙަތްތެރިވުން. ތިމާގެ އަޚާ، ތިމާގެ ބޮޑުބޭބެ، ތިމާގެ ބޮޑުދައިތަ، ނުވަތަ ތިމާގެ ދަރިން، އެމީހުންނަށް ޒިޔާރަތްކުރުމުގަ، ވަކިން ގޭގޭގަ އުޅޭކަމުގަ ވާނަމަ، އެމީހުންނަށް ޒިޔާރަތްކުރުމުގަ، އެމީހުންގެ ފަރާތުން ފެންނަ ނުބައި ކަންތައްތައް، އެ ނުބައި ކަންތައްތައް މަނާ ކުރުން، ނަހީ ކުރުން އެ ވަރަށް މުހިއްމު ކަމެއް. އެހެންނަމަވެސް އެ ނަހީ ކުރުމުގަ ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ މުއާމަލާތްތައް ބަހައްޓަން ޖެހޭނީ؟ ހަމަ ވަގުތުން އޭނައާ ދިމާލަށް އަޅުގަނޑުމެން ހަމަ މި ހުރި ގޮތަށް އަޅުގަނޑުމެން ހަމަ އޭނަ އެންމެންގެ ތެރޭގަ ފަޟީޙަތްވާ ގޮތަށް އެއްޗެހި ކިޔާގަންނާނީތޯ؟ ނޫން. ވަކިން ބައްދަލުކޮށް، ނުވަތަ އެކަހެރިކޮށް އޭނަޔާ އެކީގަ އެ ވާހަކަތައް ދައްކަންވީ، އެ އަޚާއޭ، އެ ބޮޑުބޭބެ، ވަރިހަމަ ގަބޫލު ނުކުރި ކަމުގަ ވީނަމަވެސް، ތިމާގެ ޒިންމާ އަދާ ކުރަން ޖެހޭނެ. ތިމާގެ ޒިންމާ އަދާ ކުރަން ޖެހޭނެ. އެއީ ރަޙިމު ގުޅުން ދެމެހެއްޓުމަށްޓަކާ ކޮންމެހެން މުހިއްމު ކަމެއް. އެއީ އޭނަ ގަބޫލު ކުރާނެ ހަގީގަތުގަ ވަކިން ބައްދަލުކޮށް، ތިމަންނަ ހަގީގަތުގަ ވެސް ހެޔޮއެދޭތީ މި ވާހަކަ މި ދައްކަނީ، މިކަންކަން އެބަ ފެނޭ، ނަމާދު ނުކުރާތަން އެބަ ފެނޭ، ނަމާދު ނުކޮށް ތިހެން އުޅޭތަން އެބަ ފެނޭ، މުދަލު ޒަކާތް ނުނެރެ އުޅޭތަން އެބަ ފެނޭ، ދަރިންނަށް އަޅާ ނުލާ އެހެން އުޅޭތަން އެބަ ފެނޭ. އެހެންވީމަ ތިމަންނަ ހެޔޮ ނަސޭހަތެކޭ މިދެނީ، ތި އުޅުން ދޫކޮށްލާފަ ރަގަޅަށް ހެޔޮ މަގަށް ރުޖޫޢަވާށޭ. ނަސޭހަތް ދޭންވީ. އެ ނަސޭހަތް އޭނަ ގަބޫލު ކުރުމާ ނުކުރުން އެދީ އެހެން ކަމެއް. އެހެން ނަމަވެސް، ރަޙިމުގެ ގުޅުން ދަމަހައްޓާ މީހާ އެކަން ކުރަން ޖެހޭނެ. މިއާ އެކީގަ ލޮބުވެތި އަޚުން، އެންމެ ފަހު ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ރަޙިމުގެ ގުޅުން ދެމެހެއްޓުމަކީ އެއްވެސް ހާލެއްގަ އެއީ ބަދަލެއްގެ ގޮތުގަ ކުރާ ކަމެއް ނޫނޭ. ރަޙިމުގެ ގުޅުން ދެމެހެއްޓުމަކީ އެއްވެސް ހާލެއްގަ އެއީ ބަދަލެއްގެ ގޮތުގަ ކުރާ ކަމެއް ނޫނޭ. މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ރަޙިމުގެ ގުޅުމަކީ އެއީ ބަދަލެއްގެ ގޮތުގަ ކުރާ ކަމެއް. މާނަޔަކީ، ތިމާގެ ބޮޑުބޭބެ ތިމާގެ ގެޔަށް ޒިޔާރަތްކުރާ ކަމުގަ ވާނަމަ، ތިމާގެ ބޮޑުބޭބެ ގެޔަށް ޒިޔާރަތްކުރާނެ. މަންމަ ވެސް ތިމާގެ ގެޔަށް ޒިޔާރަތްކުރާ ކަމުގަ ވާނަމަ، ތިމާ ވެސް މަންމަ ގެޔަށް ޒިޔާރަތްކުރާނެ. ތިމާގެ ދައްތަ ވެސް ތިމާގެ ގެޔަށް ޒިޔާރަތްކުރާ ކަމުގަ ވާނަމަ، ތިމާ ވެސް ދައްތަމެންގެ ގެޔަށް ޒިޔާރަތް މި ކުރަނީ. ނުވަތަ ދައްތަގެ ހާލު އަހުވާލު އޮޅުން ފިލުވަނީ. ތިމާޔަށް ނުގުޅާ ކަމުގަ ވާނަމަ ނުގުޅާނެ. ބައެއް މީހުން ބުނަން ވެސް ބުނޭ، ތިމަންނަ ބެހެއްޓި ހިސާބެއްގައޭ ތިމަންނަ ހުންނާނީ. މީ ގޯސް އިބާރާތެއް ލޮބުވެތި އަޚުންނާ އުޚްތުން. ތިމަންނަ ބެހެއްޓި ހިސާބެއްގައޭ ތިމަންނަ ހުންނާނީ. މީ ރަޙުމަތްތެރިންނެއް ނޫން. ރަޙުމަތްތެރިޔަކަށް ނަމަ އެންމެ ރަނގަޅު އެހެން ބުނެލަން. އިނގޭތޯ؟ ތިމަންނަ ބެހެއްޓި ހިސާބެއްގައޭ ތިމަންނަ ބަހައްޓާނީ. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ގުޅުމެއް ދެމެހެއްޓުމަށް އަމުރު ކުރައްވާފައިވާ ގުޅުމެއް. އެ ގުޅުން ނުދަމަހައްޓާފި ކަމުގަ ވާނަމަ ތިމާ ފާފަވެރިވާނެ ގުޅުމެއް. އެހެންވީމާ، ތިމަންނަޔަށް ކެއުމަކަށް ދަޢުވަތު ދޭ ކަމުގަ ވާނަމޭ، ތިމަންނަ ވެސް ދައްތަމެންނަށް ކެއުމަކަށް ދަޢުވަތު ދޭނީ، ކޮއްކޮމެންނަށް ކެއުމަކަށް ދަޢުވަތު ދޭނީ. އެ ވިސްނުން އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު މިވަނީ ވަރަށް ބޮޑަށް ޢާއްމުވެފަ. އެހެންނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "ليس الواصل بالمكافئ." ރަޙިމުގެ ގުޅުން ދަމަހައްޓާ މީހާއަކީ ބަދަލުގަ އެކަން ކުރާ މީހެއް ނޫނޭ. އިނގޭތޯ؟ ތިމަންނަޔަށް ޒިޔާރަތް ކުރާތީ އޭގެ ބަދަލުގަ ގޮސް ޒިޔާރަތް ކުރާ މީހާއެއް ނޫނޭ. އެގޮތަށް ޒިޔާރަތް ކުރާ މީހާއަކީ އެއީ ހަގީގަތުގަ ރަޙިމު ގުޅުން ދަމަހައްޓާ މީހާއެއް ނޫން. މީހެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް އަޅުގަނޑުމެން އިޞްލާޙު ކުރަން ޖެހޭ. އަޅުގަނޑުމެންނަށް މިސާލަކަށް ފަހަރެއްގަ އަޅުގަނޑުމެންނަށް ޒިޔާރަތް ކުރާ މިންވަރަށް އެހެން މީހަކަށް ޒިޔާރަތް ނުކުރެވިދާނެ، އެ މީހެއް ޒިޔާރަތް ކުރާ މީހާއަށް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ބަލަންވީ ހަމަ ވީހާވެސް އަޅުގަނޑުމެންނަށް ފުރުޞަތު ލިބުނު މިންވަރަކުން ތިމާގެ ގާތްތިމާގެ މީހުންނަށް ޒިޔާރަތްކޮށް، އެމީހުންގެ ހާލު އަހުވާލު އޮޅުންފިލުވާ، އަދި އެމީހުން ތިމަންނައަށް އޭގެ ބަދަލުގަ ޒިޔާރަތް ކުރި ކަމުގަ ވީނަމަވެސް، ޒިޔާރަތް ނުކުރި ކަމުގަ ވީނަމަވެސް، އެގޮތުގެ މަތިން ތިމަންނަގެ ޢަމަލުތައް ދަމަހައްޓަން. އިނގޭތޯ؟ އެއްވެސް ހާލެއްގައި އެއީ ބަދަލެއް ގޮތުގަ ކުރާ ކަމެއް ކަމަށް ނަހަދާ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެންމެ ފަހު ނުކުތާއެއް ގޮތުގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، ރަޙިމުގެ ގުޅުން ދަމަހައްޓާ މީހާޔަށް ލިބިގެންވާ ނިޢުމަތުގެ ވާހަކަ. "من سره أن يبسط له رزقه وينسأ له في أثره فليصل رحمه." ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ، ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އެމީހަކު އޭނަގެ އުމުރުގަ ބަރަކާތް ލެއްވުމަށް، އަދި އޭނަގެ ރިޒްޤު ތަނަވަސްވުމަށް އެދޭ މީހާ، އޭނަގެ ރަޙިމްގެ ގުޅުން ދަމަހައްޓާށޭ. ރަޙިމްގެ ގުޅުން ދެމެހެއްޓުމަކީ ލޮބުވެތި އަޚުން، އެއީ އެމީހާގެ އުމުރުގަ ބަރަކާތް ލައްވާ ކަމެއްކަން ހަމަ މިއަދު ހަމަ މީހުންގެ ތަޖުރިބާއިން ވެސް އެބަ ހާމަވެގެންދޭ. ބައެއް މީހުން އެބަ ބުނޭ، ތިމަންނަ ކުރިން މަންމަޔަށް އެހާ ބޮޑަކަށް އަޅާލާ މީހެއް ނޫނޭ. އެހެންނަމަވެސް ތިމަންނަ މީހަކު ދިން ނަސޭހަތަކާ ގުޅިގެން ތިމަންނަ މަންމަޔަށް އަޅާލާ، މަންމަޔަށް ހެޔޮފޯރުވާ، މަންމަޔަށް ޒިޔާރަތްކުރުން ގިނަ ކުރި ހިސާބުން ފެށިގެން ތިމަންނަގެ މުދަލުގަ ބަރަކާތް ލައްވާފިޔޭ. ތިމަންނަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަނަވަސްކަން ދެއްވާފިޔޭ. މީ ލޮބުވެތި އަޚުން ދުނިޔަވީ ތަޖުރިބާ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޢަމަލުތަކުން އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަންކަން އިޞްލާޙު ކުރަން. އަޅުގަނޑުމެންނަށް މަންމަގެ ޙާލު ބަލާ ނުލެވޭ ކަމުގަ ވާ ނަމަ، މަންމަ އެހެން ރަށެއްގަ، އަޅުގަނޑުމެން އެހެން ރަށެއްގަ މި ތިބީ، އެހެން ވެއްޖެ ކަމުގަ ވާ ނަމަ، މަންމައަށް ހަފްތާއަކު އެއްފަހަރު ގުޅާ ނުލެވޭ ކަމުގަ ވާ ނަމަ، މަންމަގެ ޙާލު އަހުވާލު އޮޅުން ނުފިލުވޭ ކަމުގަ ވާ ނަމަ، އެއީ ވަރަށް ބޮޑު މައްސަލައެއް ލޮބުވެތި އަޚުން. މަންމަ ކިހިނެއްތޯ މަންމަގެ ޙާލު، މަންމަ ހެޔޮ ޙާލުގަތޯ ހުރީ، ތިމާގެ އެއްބަނޑުއެއްބަފާ މީހުން ރަގަޅު ޙާލެއްގަތޯ ތިބީ، މަހަކު އެއްފަހަރު ނުވަތަ ދެމަހުން އެއްމަހު، ތިންމަހުން އެއްމަހު ބަލާ ނުލެވޭ ކަމުގަ ވާ ނަމަ، ކިތަންމެ ބިޒީވި ކަމުގަ ވީނަމަވެސް އެ މައްސަލައެއް. މިއަދު ރަޙިމު ގުޅުމުގެ ވާހަކަ ދައްކާ ހިނދުގަ ލޮބުވެތި އަޚުން، އަޅުގަނޑު ހަމަ އެންމެ ނިންމާލަމުން ދަންނަވަން ބޭނުންވަނީ ދޮކްތޯރު ރާތިބު ނާބުލުސީ ވިދާޅުވެފައިވާ ބަސްފުޅެއް. ދޮކްތޯރު ރާތިބު ނާބުލުސީ ވިދާޅުވަނީ، ޙަފިޡަހުﷲ ވިދާޅުވަނީ، ރަޙިމު ގުޅުން ވާހަކަ ދައްކާ ހިނދުގަ ތިމާގެ ދަރިންނަށް މި އޮންނަ ގުޅުން ހަރުދަނާ ކުރުމަކީ ވެސް އެ ރަޙިމު ގުޅުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ވިދާޅުވަނީ ހަގީގީ ޔަތީމުންނަކީ، ޔަތީމު ކުދިންނަކީ މިއަދު ބައްޕައިން މަރުވެފާ ތިބި ކުދިންނެއް ނޫނޭ. ހަގީގީ ޔަތީމު ކުދިންނަކީ މިއަދު ބައްޕައިން މަރުވެފަ ތިބި ކުދިންނެއް ނޫނޭ. އިނގޭތޯ؟ އެހެންނަމަވެސް ޝަރުޢީ އިޞްޠިލާޙުގަ ޔަތީމު ކުދިންނަކީ އެއީ. އެހެންނަމަވެސް ވިދާޅުވަނީ އަސްލު ހަގީގީ ޔަތީމު ކުދިންނަކީ ކޮބާތޯ؟ އޭނަގެ މަސައްކަތާ ހެދި، ފައިސާޔާ މުދާ ހޯދުމަށް ވަގުތު އޭނަ ހޭދަކުރުމުގެ ސަބަބުން ދަރީންނަށް ވަގުތު ނުދެވޭ މީހާއެއް. އޭނަގެ ދަރިންނެއް ހަގީގީ ޔަތީމު ކުދިންނަކީ. އެބޭފުޅާ މިގޮތަށް ވިދާޅުވަނީ ޔަތީމު ޚާނާތަކަށް ޒިޔާރަތްކޮށް، އެ ކުދިންނަށް ދޭ ނަސޭހަތުގަ ނުވަތަ އެތަންތަން ހިންގަން ހަވާލުވެފަ ތިބޭ މީހުންނަށް ނަސޭހަތް ދޭ ހިނދުގަ ވިދާޅުވަނީ ހަގީގަތުގަ ހަގީގީ ޔަތީމު ކުދިންނަކީ އެ ކުދިންގެ ބަފައިން ދުނިޔޭގަ ތިބެމެ، މައިންބަފައިން ދުނިޔޭގަ ތިބެމެ، މައިންބަފައިންނަށް އެ ކުދިންނަށް ހެޔޮ ތަރުބިޔަތު ދިނުމަށް ވަގުތު ނުދެވޭ މީހުން. މަންމަ މަސައްކަތުގަ، ބައްޕަ މަސައްކަތުގަ ބޭރު މީހަކު ގެނެސް، ނުވަތަ ކޮންމެސް ނުދަންނަ މީހަކު ގެނެސް އެ ކުދިން ތަރުބިޔަތު ކުރުމަށް ހަވާލު މިވަނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެ ކުދިން މި އަންނަނީ ބޮޑުވެގެން އަންނައިރު އެ ކުދިންނަށް އެނގޭނެތޯ ރަޙިމުގެ ގުޅުމަކީ ކޮބާކަން؟ އެހެންވީމަ އެކަންކަމާ ބެހޭގޮތުން ހަގީގަތުގަ އަޅުގަނޑުމެން މިއަށްވުރެ ތަނަވަސްކޮށް ވާހަކަ ދައްކަން ޖެހޭ. ނަމަވެސް މިފަދަ ވަގުތެއްގައެއް ނޫން. އެހެން ވަގުތެއްގަ އަޅުގަނޑުމެންނަށް މިފަދަ ވާހަކަތަކެއް ދެކެވިގެން ދާނީ. އަޅުގަނޑު ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ރަޙިމުގެ ގުޅުން ދެމެހެއްޓުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ދަރިންނަށްވެސް ރަޙިމުގެ ގުޅުން ދެމެހެއްޓުމަށް ނަޞޭޙަތްދީ އެގޮތުގެ މަތިން ދަރިން ތަރުބިޔަތު ކުރާ ބައެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. هذا سبحانك اللهم وبحمدك نشهد أن لا إله إلا أنت نستغفرك ونتوب إليك. وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه وسلم. والحمد لله رب العالمين.